ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน คุณพระพุทธเจ้า พระธรรม พระสงฆ์ บุญศีลบุญตาน คุณป้อคุณแม่ผู้หื้อก๋ำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวน มาปกปักฮักษาท่านสาธุชนคนดีตี้ฮับฟังรายก๋านนี้ อันมีพระสงฆ์สามเณร พระสังฆาธิการ ตลอดเถิงป้อน้อยป้อหนาน ญาติก๋าวงศา ลูกเต้าหลานเหลน ป้อแม่ปี้น้อง ข้าราชก๋านบ้านเมืองทุกท่าน ขอหื้อท่านตังหลายมีความสุขก๋าย มีความสุขใจ๋ เหมือนกั๋นทุกคนนานแสนนานแด่เทอญ ต่อไปนี้ขอเจิญจวนต้านตังหลาย ได้ร่วมใจ๋กั๋นไหว้พระ หื้อเป๋นสิริมงคลในจีวิต ในตั๋ว ในครอบครัวกับสิ่งแวดล้อม ก๋านเดินต้าเดินตาง ก๋านขับรถขับลา วันนี้วันค่ำจะได้ฮับแต่สิ่งตี้เป๋นมงคล พร้อมใจ๋กั๋นเน่อ ประนมมือขึ้น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ป ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ปี้น้องตังหลาย มาแล้ว มาแล้ว อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถในลา มาเถิงหู ปี้น้องท่านสาธุชนผู้รับฟังรายก๋านแล้วเน่อ มาแล้ว มาแล้ว บ่จ๋ำเป๋นต้องนุ่งขาวห่มขาว บ่จ๋ำเป๋นต้องเอาดอกใส่ขัน นั่งประนมมือ ทำงานไปตวย ฟังไปตวย มาแล้ว วันนี้จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายได้ฟัง โดยกำว่า ออกปากเป๋นลม เป๋นปุ๋มแก้ยาก ลืมแถมกำเน่อ ออกปากเป๋นลม เป๋นปุ๋มแก้ยาก กำกำนี้หมายความว่าเจื้อใด เป๋นกำบ่าเก่ากำโบราณว่า กำอู้คนเนี่ยเป๋นลม ออกไปแล้ว บ่หันตั๋ว บ่หันตี๋น บ่หันเป๋นรูปธรรม ถ้ามันไปเป๋นปุ๋ม แล้วมันแก้ยาก จะต้องฟ้องต้องร้องกั๋น ต้องขึ้นหลวงขึ้นศาล ขึ้นบ้านแก่บ้านแคว่น เพราะกำปาก ปากเนี่ยเป๋นลมแต๊ ถ้าว่าอะหยังผิดหูคน ใส่ร้ายป้ายสีคน เล่าหน้าจ๋าขวัญคน กำบ่ดี แล้วเอาว่าลงไป ต้องไปแก้ไปไขกั๋น ทั้งๆ ตี้มันเป๋นลม เป๋นของตี้บ่หันตั๋ว บ่เป๋นรูปธรรม เพราะฉะนั้นนักปราชญ์บัณฑิตเปิ้นบอกว่า เวลาจะทำ เวลาจะพูด เวลาจะคิด ต้องมีสติควบคุม เมื่อพูดออกไปแล้วมันเดือดร้อน ตี้กำกลอนเปิ้นว่า คิดเสียก่อนแล้วค่อยถาม ตรองเนื้อความก่อนตอบ ตรวจตราให้รอบคอบก่อนทำ เมื่อ 2 เดือนตี้แล้ว มีก๋านประชุมกั๋น เรื่องกำบ่าเก่ากำโบราณ เช่นว่า ป้อจายป้อจ๊า ป้อถ้ากิ๋นกับเมีย ป้อต๋าเพียอุผิ ป้อทะลิแอ่วกาด ป้อน้ำหยาดข้นก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ อันนี้เป๋นเรื่องของป้อจาย ถ้าเป๋นแม่ญิงก็ว่าแม่ญิง แม่ยัง แม่กางไก่ฮั้ว แม่หัวไก่ข่ม แม่จ่มภาวนา แล้วบางคนบ่เข้าใจ๋ในกำนี้ ไปหลั่นออกปากว่า แม่ญิง แม่ยาง แม่ญิงนี่คือผู้แม่ญิงแต๊ แม่ยางนี่เหมือนกับยาง เหมือนกับกะเหรี่ยง เหมือนปากกะยอ ปออธิบายออกไปแล้ว ปรากฏว่าเกิดเป๋นปมขึ้นมา นั้นก็คือมีปากกยอกะเหรี่ยงอยู่ตวย บ่ปอใจ๋ ว่าไปว่าหื้อเปิ้นเป๋นยาง เป๋นคนฮะ คนโอ่ย คนบ่สะอาด คนสกปรก ก็เลยเกิดเถียงกั๋นขึ้น เกือบจะซัดหมักกุยกั๋นแล้ว อันนี้เป๋นต้น อู้ง่าย อู้ไปแล้วง่าย จะว่าหยังหื้อคนหื้อพิจารณาเหียก่อน ถ้ากำกำนี้ไปเถิงหูตั๋วเอง ตั๋วเองจะชอบก่อ ตั๋วเองจะปอใจ๋ก่อ หื้อพิจารณาเหียก่อน แล้วก้อยอู้ก้อยจ๋าหยังลงไป บางทีมันไปกระทบกระเทือนคนอื่น แล้วคนอื่นจะบ่ปอใจ๋ มิตรแก้วสหายคำกั๋นดีๆ แต๊ ไปได้ยินกำตี้บ่ดี คล้ายๆ กับว่าดูแควนกั๋น ประมาทกั๋น ตี้โบราณเปิ้นว่า ชิงเป๋นคนคนเดียวกา คล้ายๆ ว่าตั๋วเองเนี่ยเป๋นคนคนเดียว เปิ้นบ่ใจ้คนสักคน เป๋นอะหยังผีเบาไปเหียบ่ฮู้ หมู่นี้เป๋นต้น จึงขอฝากกำนี้ไว้หื้อแก่ต้านผู้ฟังตังหลาย ได้นำไปพินิจพิจารณา อันใดควรว่า อันใดบ่ควรว่า บางทีเมื่อเป๋นละอ่อน เฮาเกยอู้กั๋น เล่นกั๋น พอใหญ่หน้าก้าบานแล้ว มียศถาบรรดาศักดิ์ มีต๋ำแหน่งขึ้นมา เฮาควรจะฮ้องต๋ามยศถาบรรดาศักดิ์ ต๋ามต๋ำแหน่งของเปิ้น เช่น เปิ้นได้ไปเป๋นแก่บ้าน ไปเป๋นกำนัน ไปเป๋นครู ไปเป๋นตี้ต๋ำแหน่งสูงๆ เพราะเปิ้นได้เฮียน ก่อนเฮาฮ้องเปิ้นจะใด บ่าเดี่ยวนี้เฮาต้องฮ้องต๋ามต๋ำแหน่งเปิ้น ฟังแล้วมันเข้าหู แล้วมันม่วนใจ๋ มันบ่เป๋นปม ถ้าเฮาไปฮ้องอย่างเก่า เช่นว่าเมื่อน้อยๆ เฮาเล่นกั๋นอยู่กับกั๋นฮ้องไอ้แก้ว บ่าเดี่ยวนี้เปิ้นเป๋นครูบาอาจ๋ารย์แล้ว ก็ยังไอ้แก้วอย่างเก่าอยู่ อันเนี้ยมันเป๋นปม แล้วก็เกยถูกเกยโล่งกั๋นมา เลยบ่ใค่ถูกกั๋นไปเหียแล้ว เพราะเหตุว่าเฮาบ่ได้พินิจพิจารณา ว่าคนบางคนเปิ้นก็บ่ถือ บางคนเปิ้นถือ บางทีเปิ้นได้เป๋นครูบาอาจ๋ารย์ก็ฮ้องเปิ้นอย่างเก่า อี่แก้วอย่างเก่า เพราะมียศถาบรรดาศักดิ์ เป๋นนายร้อย เป๋นนายจ่า เป๋นนายดาบ เป๋นนายพันแล้ว ควรจะฮ้องต๋ามต๋ำแหน่งนั้น พิจารณาเหียก่อน ว่าอันใดไป จะไปถือตั๋วว่าเฮาเนี่ยเกยเป๋นเปื้อนเป๋นฝูงมาก่อน แต่คนอื่นมันฟังแล้ว มันบ่ฮู้ว่าเฮาเป๋นเปื้อนเป๋นฝูงกั๋นมา ต่อหน้าธารกำนัน ต่อหน้าคนหลาย ควรจะยกย่องกั๋น หื้อเป๋นจ๊ะเป๋นนะ เป๋นอย่างเป๋นอย่าง เจ้น เกยอยู่วัด เกยส่งข้าวหื้อตุ๊กิ๋น เยียะ แล้วก็ไปปะตี้อื่น ก็ไปฮ้องอย่างเก่านั้น ตุ๊แก้ว ตุ๊แก้วอย่างเก่า เพราะเปิ้นได้เป๋นปลัดแล้ว เป๋นสมุแล้ว เป๋นใบฎีกาแล้ว เป๋นพระครูแล้ว ก็ควรจะฮ้องเปิ้นต๋ามยศถาบรรดาศักดิ์ ในต่อหน้าธารกำนัน ในส่วนตั๋วนั้นจะว่าหยังก็ว่าได้ เพราะมีสองคนได้ยินกับกั๋น หมู่นี้เป๋นต้น จึงขอฝากกำนี้ไว้ หื้อแก่วงศาคณาญาติต้านผู้ฟังตังหลาย เพราะกำปากเนี่ยมันเป๋นลม ถ้ามันเป๋นปมมันแก้ยาก มันจะบ่ถูกบ่โล่งกั๋น วันนี้ตุ๊ลุงจะได้นำเอากำว่า ธรรมะของผู้ใหญ่ตี้มีหน้าตี้ดูแลรักษา เช่น เป๋นเจ้าอาวาส เป๋นผู้ใหญ่บ้าน เป๋นกำนัน เป๋น อบต. เป๋นปลัด เป๋นนายก อบต. เป๋นอะหยังขึ้นไป ตลอดเถิงครูบาอาจ๋ารย์ เป๋นประธานสภา เป๋นรองประธาน บ่ใจ้นับได้นับเป๋น จะต้องมีคุณธรรมประกอบ หื้อได้ต๋ำแหน่งความเป๋นอยู่ของเฮาหื้อมันดีขึ้น ควรจะประกอบด้วยคุณสมบัติ คุณสมบัติก็คือคุณธรรมนั่นเอง เปื้อบารมีของเฮาจะได้เพิ่มพูนขึ้น เช่น เ ป๋นผู้ใหญ่บ้านจะต้องประกอบด้วยธรรม เรียกว่าสังคหวัตถุสี่ คือก๋านสงเคราะห์ด้วยสิ่งของสี่อย่าง เมื่อตะวานี้ป้อหลวงอำเภอหางดงได้โทรมาว่า ยินดีกับตุ๊ลุงตี้ได้นำเอาธรรมะข้อนี้มาเสนอ เปื้อจะหื้อป้อหลวงกำนันตังหลายได้ฮับเอากำนี้ไปปฏิบัติ เปิ้นเป๋นผู้ใหญ่บ้านมาเมื่ออายุ 25 ปี๋แล้ว มาบ่าเดี่ยวได้ 10 กว่าปี๋ เป๋นอันว่าเป๋นป้อหลวงได้สามสมัยติดๆ กั๋น เพราะเปิ้นปฏิบัติต๋ามคุณสมบัติของความเป๋นป้อหลวง ของความเป๋นแก่บ้าน สิ่งตี้ป้อหลวงกำนัน ครูบาอาจ๋ารย์ ผู้หลักผู้ใหญ่ตังหลาย ควรจะนำไปกึ๊ดไปใจ๊ นึ่ง เงิน สอง แม่ญิง อันนี้ควรอย่าไปล่วงละเมิด เงินอันใดตี้เป๋นของเฮา เปิ้นหื้อเงินเดือน พอใจ๋ในอันนั้น ยินดีในอันนั้น อันใดตี้มันเศษ อันใดตี้มันเหลือ มีส่วนได้เปิ้นเอาหื้อ ก็ยินดีเอา อันใดตี้มันบ่ดีเอา เปิ้นว่ามันเป๋นของแสลง กิ๋นเข้าไปแล้ว ค้นต๊องค้นไส้ เจ็บต๊องเจ็บไส้ อันนั้นบ่ควรดีกิ๋น บ่ควรดีเอา แม่ญิงตี้บ่ใจ้เมียเฮา บ่ใจ้ลูกของเฮา บ่ใจ้ผัวของเฮา บ่ใจ้อะหยังของเฮา จะไปล่วงละเมิด มันจะตัดทอนความเป๋นผู้ใหญ่บ้าน ความเป๋นกำนันลงไป หมู่นี้เป๋นต้นเปิ้นเสนอมา เมื่อตะวานี้ตุ๊ลุงนำมาเสนอกำว่าทาน คือผู้ตี้เป๋นผู้นำคน ครูบาอาจ๋ารย์ก็ดี ใผก็ดี จะต้องมีก๋านสงเคราะห์ อินดูสงสาร มีครูหลายคน หันนักเรียนตุ๊กๆ ยากๆ ผ้าผืนเดียว กระโปรงผืนเดียว ก๋างเก๋งผืนเดียว เอามาโฮงเฮียน สังเกตผ่อแล้วอินดูสงสาร ไปเซาะมาหื้อคนตุ๊กคนยาก อันนี้ฮิเรียกว่าทำหน้าตี้ของครูบาอาจ๋ารย์ พระสงฆ์พระเจ้าตี้เป๋นหัวหน้าคน เช่น เป๋นเจ้าอาวาส เป๋นเจ้าคณะตำบล ก็จ๋ำเป๋นจะต้องมีก๋านหื้อตาน เช่นว่า วัดใดวาใด หรือว่าเปิ้นก่ำลังทำอันใด ตี้มันเป๋นสาระประโยชน์ เอาละอ่อนมาเข้าค่าย เอาพระเอาเณรมาเข้าค่าย อบรมศีลธรรม จ๋ำเป๋นจะต้องหาทุนมาใจ๊จ่าย ปอจะหาได้ ในฐานะตี้ตั๋วเป๋นเจ้าคณะตำบล ก็หาทุนมาจ้วย อันนี้ฮ้องว่าทาน เป๋นผู้ใหญ่ตี้มีคนนิยมชมชอบ เป๋นเจ้าอาวาส เปิ้นมาใจ๊สถานตี้ของตั๋วเอง ดูแลใจ๋ใส่ผ่อกอย หาเงินหาทอง หาอาหารก๋านกิ๋น หาน้ำส้มน้ำหวานมาจ้วย อันนี้ก็ฮ้องว่าตาน หรือว่าเวลาใดไปหื้อโอวาท เปิ้นนิมนต์ไป เปิ้นเจิญไป แล้วเปิ้นเอาสตางค์ใส่ซอง เฮาหื้อโอวาทเตสน์เสร็จแล้ว เปิ้นเอาสตางค์ใส่ซองมาถวาย เป๋นก้าน้ำมันก้ารถ เฮาควรทำใจ๋หื้อเป๋นผู้ใหญ่ นั้นก็คือเอาซองเอาปัจจัยมอบคืนหื้อเปิ้นเหีย เปื้อจะได้เอาใจ๊จ่ายต่อไป อันนี้บารมีของความเป๋นผู้ใหญ่จะได้เพิ่มเติมขึ้น บ่หันแก่ได้เกินไป ข้อนี้ได้นำมาเสนอเมื่อตะวาแล้ว เป๋นตี้จับใจ๋ เพราะว่าป้อหลวงหางดงได้โทรมา ข้อตี้สอง ปิยวาจา แปลว่าถ้อยกำอันอ่อนหวาน ก็ถ้อยกำอันเป๋นตี้ม่วนใจ๋ เป๋นตี้น่าฮัก กล่าวกำบ่สะทกสะเทือน เป๋นหมอ เป๋นพยาบาล เป๋นอันใดก็ต๋าม คนอื่นฝากฝีฝากไข้กับตั๋ว เป๋นป้อหลวงกำนัน จาวบ้านฝากฝีฝากไข้กับตั๋ว เป๋นครูบาอาจ๋ารย์ นักเรียนนักศึกษา ฝากความฮู้ไว้กับตั๋ว หัวหน้าคน บ่ว่าจะเป๋นหัวหน้าคนงาน พยายามใจ๊กำปาก เรียกว่าปิยวาจา เจรจาอันอ่อนหวาน เจรจาไพเราะ เจรจาหื้อเป๋นตี้น่าฮัก บ่อู้ข่ม บ่อู้ขู่คนอื่น ยิ่งเป๋นแม่ก๊าป้อขายแถม ยิ่งจ๋ำเป๋นเป๋นอย่างมาก ตี้จะต้องใจ๊กำกำนี้ เรื่องราวเหล่านี้ บ่จ๋ำเป๋นจะต้องสอนกั๋นว่า หื้อว่าเจื้อใด บ่ต้องสอนกั๋นแล้ว ฮู้เอาคนเดียว เยียะเจื้อใด จะหื้อมีลูกค้านักๆ เยียะเจื้อใด จะหื้อจาวบ้านเฮาเคารพนับถือ เยียะเจื้อใดจะหื้อคนไข้ของเฮาได้มีความอุ่นใจ๋ในตั๋วเฮา เยียะเจื้อใดจะหื้อนักเรียนมีความอุ่นใจ๋ในครูบาอาจ๋ารย์ พยายามหลีกเลี่ยงกำตี้ขู่กั๋น กำตี้โบราณเปิ้นว่า สั้นเต้าบ่กอก ยาวเต้าบ่กอก อู้กับใผก็อู้แบบนั้นตลอดเวลา อันนี้ขอฝากไว้กับผู้ตี้มีหน้าตี้ตี้จะต้องรับผิดชอบคน รับผิดรับชอบตวย ถ้าว่าเขาเจ็บไข้ได้ป่วยก็รับผิดตวย ถ้าเขาหายจากก๋านป่วยก็ได้รับความชอบตวย แก่บ้านกำนัน ต้องรับผิดชอบจาวบ้าน หน้าตี้ของใผของมัน เจ้าอาวาส พระผู้ใหญ่ เจ้าคณะตำบล เจ้าคณะอำเภอ ต้องรับผิดรับชอบกับพระสังฆาธิการหัวหน้าคน เป๋นหัวหน้าคนต้องรับผิดชอบ เพราะเฮามีหน้าตี้ เป๋นหมอ เป๋นพยาบาล ต้องใจ๊กำอู้กำจ๋า พยายามหลีกเลี่ยงกำตี้มันจะผิดหัวกั๋น โบราณเปิ้นว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ คือกำอันใดตี้นำเสนอไป เป๋นกำตี้มันถูกต้องก็นำเสนอไป อันตี้บ่ถูกต้องพยายามหลีกเลี่ยง บ่ต้องนำไปเสนอ ตี้ตุ๊ลุงว่าเมื่อตะกี้ คนตี้เป๋นยาง เป๋นตี้กะเหรี่ยง ตี้เป๋นปกญอ ฟังแล้วบ่ปอใจ๋ เกิดเถียงกั๋นขึ้น เพราะกำปากเป๋นลมเป๋นปมแก้ยาก ตรงกับกำกำนี้ตี้ว่า ปิยวาจา หมอบางคนอู้ม่วน อู้ม่วนจ๋าหวาน บางคนก็เอ็กปัดเอ็กปัด นอกจะเป๋นพยาธิแล้ว ยังซ้ำเติมด้วยกำอู้กำจ๋าเข้าหูตวยแถม เป๋นพยาธิก็เลยซ้ำเติมกั๋น เหมือนกับแม่ออกตี้โทรศัพท์มาหาตุ๊ลุงวันก่อน แม่เปิ้นต๋ายตึงคน ก็ฮู้อยู่ว่าคนสูญเสียจีวิตจากกั๋นไป ซึ่งอยู่ตวยกั๋นเป๋น 20 30 40 50 ปี๋ เมื่อมาพรากจากกั๋นไปแล้วก็ย่อมจะเศร้าสร้อย โศกตุ๊กข์หา ยิ่งเป๋นป้อเป๋นแม่ เป๋นผัวเป๋นเมีย ยิ่งเอากั๋นใหญ่ เพราะเหตุว่าจากกั๋นไปก็โศกก็เศร้า เปิ้นไปถามเมื่อถามหมอตี้ไหนบ่ฮู้ หมอเมื่อก็มาตายว่า แม่บ่ได้เกิดเตื้อ ไปอยู่ตี้เก๊าบ่าหนูนปู๊น เนี่ย มันเป๋นก๋านตอกย้ำกั๋น บ่มีปิยวาจา บ่มีกำอู้ตี้จะไปแก้ไขปรับปรุง หื้อเปิ้นได้ไปเกิดไปงอกไปสู่สุคติโลกสวรรค์ ว่ามาแล้วขาดความเคารพนับถือกั๋นไปเหียแล้ว บ่ใค่กิ๋นเส้นกั๋นไปเหียแล้ว บ่ว่าเฉพาะผู้หลักผู้ใหญ่เลย แม้แต่คนธรรมดาเฮานี้ก็เช่นเดียวกั๋น พยายามมีปิยวาจา อู้จ๋ากั๋น หื้อมันโล่งส่งกั๋นปอ เ ตื้อเปิ้นเป๋นนายร้อยนายพันแล้ว ไปฮ้องจื้อเปิ้นอย่างเก่า ไอ้นั้นไอ้นี้ใส่เปิ้น ในตี้ธารกรรมนั้น อันนี้เปื้อหื้อเฮาตังหลายตี้มีหน้าตี้ ตี้จะต้องรับผิดชอบคน พยายามใจ๊กำปากฮ้องกั๋นว่าปิยวาจา เจรจาอันอ่อนหวาน กำเข้าหูบ่ดีถูออกปาก มีฮู้ กาว่าบ่มีบ่ฮู้ เฮาก็ไปถูออกปาก ไปเล่าเปิ้นแถมต่อ ทั้งๆ ตี้เปิ้นเจ็บอยู่หั้นแล้ว ไปตอกย้ำเปิ้นแถม หมู่นี้เป๋นต้น มีหนังสือพิมพ์ลง หมอนึ่งเป๋นขี้ยา หมอนึ่งเป๋นขี้เหล้า หมอขี้เหล้านั้นอายุแก่กว่าหมอขี้ยา ต่างคนต่างฮู้กั๋น วันนึ่งมาปะใส่กั๋น หมอขี้เหล้าเอิ้นใส่หมอขี้ยาว่า ไอ้ขี้ยา คิงไปตี้ไหนมาบ่ะ หมอตี้เป๋นขี้ยามันเป๋นขี้ยาอยู่แล้ว มันได้ยิน มันก็บอกว่า ไอ้ขี้เหล้า คิงไปตี้ไหนมาบ่ะ หมอตี้เป๋นขี้เหล้าแก่กว่าหมอขี้ยา บ่ปอใจ๋ เพราะว่าหมอขี้ยามาฮ้องว่า ไอ้ขี้ยา คิงไปไหนมา ก็เลยเกิดคำเขม่นกั๋นขึ้น เอาไปเอามาตี๋กั๋นเหียก่อน งอมใส่กั๋นตี๋เหียก่อน เอาเข้า เอาเข้า หมอขี้เหล้านั้นมันแก่กว่า บ่ใค่แป๊ ก็เลยใจ๊อาวุธก๋ำมีดแตงหมอขี้ยา หมอขี้ยาต๋าย หมอขี้เหล้าไปอยู่ในคอก บ่เกิดผลประโยชน์อะหยังมาสักอย่าง เพราะเฮาบ่จ้างใจ๊กำอู้กำจ๋า ปิยวาจานี่มันตรงกับตี้ว่า กำปากเป๋นลมเป๋นป๋มแก้ยาก วันนี้ได้นำเอาเรื่องเบาๆ เนี่ยมาฝากปี้น้องลูกเต้าหลานเหลนหื้อได้ฟัง เปื้อจะได้ฮู้สึกตั๋วเก่าว่า เวลานี้เฮาได้ฮับหน้าตี้เป๋นอะหยัง เป๋นผู้หลักผู้ใหญ่ ปกครองบ้าน ปกครองต๋ำบล ปกครองวัด ปกครองนักเรียน พยายามใจ๊กำปากหื้อมีสาระมีประโยชน์ เพราะว่าคนเฮานี้มันเหมือนสิงสารสัตว์ ด่ามันเต้าใดมันก็บ่เข้าใจ๋ มันก็บ่ฮู้ คนเฮานี้มันฮู้เรื่อง ถ้าบ่ฮู้เรื่องก็ไปแถมอย่าง อย่างขอโต้ษเน่อ จะยกตั๋วอย่างหื้อฟัง คนไทยมันโขดหื้อฝรั่ง แล้วคนไทยด่าฝรั่ง มันโขดอะหยังฮู้ ด่าฝรั่ง ขอโต้ษนี่ กำนี้หยาบไปหน้อย ถ้าบ่หื้อโต้ษ ยังใส่โต้ษอยู่ก็ต๋ามใจ๋เต๊อะ ขอกั๋นแล้วก็ยังว่าหื้อกั๋นอยู่ก็ต๋ามใจ๋เต๊อะ มันด่าฝรั่งว่า ไอ้ช้างเย็ดแม่มึง เต๊อะ ฝรั่งมันก็บ่ฮู้ ไปถามเมียมัน เมียมันเป๋นคนไทย ไปถามว่าเขาพูดอะไร เมียมันก็บอก มันก็มากึ๊ดไป แตนตี้มันจะโขด มันก็เลยตอบว่า เออ เป็นไปไม่ได้ ว่าอั้น เออ เต๊อะ มันบ่ฮู้เรื่อง มันก็เลยบ่โขดบ่เกลียด คนเฮานี่มันฮู้เรื่องฮู้ราวกั๋น มันจ๋ำเป๋นต้องโขดต้องเกลียด เพราะฉะนั้นฝากฝังไว้กับปี้น้องตังหลาย จะว่าอะหยังลงไป จะอู้หยังลงไป พยายามพิจารณาเหียก่อน จะก็กระทบกระเทือนคนก่อ กระทบกระเทือนสถาบันก่อ บางคนทำงานจัดดี จ๋ำเป๋นจะต้องลาออกจากหัวหน้า ลาออกจากคนจ้าง เพราะคนจ้างปากบ่ม่วน บ่มีปิยวาจ๋า แป๋งบ้านไว้หื้อคนเจ้า ทำสัญญากั๋นจะเจ้า 3 เดือน ได้เดือนป๋ายเหียแต๊ คนเจ้าบ่อยู่แล้ว ทั้งๆ ตี้ออกเงินล่วงหน้าไป 1 เดือน ได้ 5 วัน 6 วันจ๋ำเป๋นต้องหนี เพราะเจ้าของบ้านบ่มีปิยวาจา บ่มีกำอู้ตี้ม่วน ตี้เป๋นตี้น่าดีฮัก กำปากนี้บางครั้งก็ทำหื้อคนเฮาเจ็บต๋ายไปก็มี กำปากนี้ ในพระพุทธศาสนาเปิ้นบอกว่าหื้อมีปิยวาจา อันใดตี้เป๋นเรื่องลับๆ ลี้ๆ เปิ้นเก็บไว้เฉพาะ ก็เป๋นเรื่องลับลี้ๆ จะไปล่วงฮู้ของเขา ถ้าฮู้นัก คนตี้ถูกฮู้นั้นมันจะอาย อับอายขายหน้า เอาละ ป้อแม่ปี้น้องตังหลาย 6 โมงเกิ่งป๋ายแล้วเน่อ ใผยังบ่ลุก ลุกเหียเน่อ มีหมอคนนึ่งยังลุกขวายนะ หมอเพิ่งนะ ลุกเน่อ ลุกเยียะเวียกเยียะก๋าน ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ ข้าเจ้าก็ถามตุ๊ลุงว่าเอาจิ๊นดิบไปใส่บาตรนี่จะเป๋นบาปก่อเจ้า จิ๊นดิบจิ๊นแดงนี่กำเดียวก่อนเน่อ ดีก็ว่าบ่ดี เอ เนาะ บาป อันเป๋นบาปนี่บ่เป๋น เจ้า อันเป๋นบาปนี่บ่เป๋น อัน เอาซื้อผักมาแล้วบ่มีจิ๊นใส่ มันก็บ่ลำมันเนาะตุ๊ลุงเนาะ แม่นเนาะ อันเป๋นบาปนี่บ่เป๋น แต่ว่ามันสมควรกับบ่สมควรแต่อันน่ะเนาะ เจ้า เออ เออ อันเป๋นบาปนี่บ่เป๋น เพราะก๋านหื้อตานโน่ เขายังหมาไปป่อยวัดแถมก่อน เขายังบ่กั๋วบาป เจ้า หมาซ้ำดิบก่ะเนาะ เจ้า บ่เป๋นบาปเน่อ บ่เป๋นเน่อเจ้า บ่เป๋น เจ้า ผักดิบ จิ๊นดิบนี่บ่เป๋น ป๋าตี้มันบ่ต๋ายเตื้อ อันนี้ก็ขออนุญาตก่อนเนาะ เจ้า เออ ถ้ามันต๋ายแล้วก็ก้อยเอาไปตานก็ได้ เจ้า นี่ บุญฮักษาเน่อ เจ้า โอ้ สงสัยจะอี้ ถูกต้องแล้ว ขอขอบคุณท่านพระครูคำมูล ได้เอาขลุ่ยมาตานแถมอันละ ได้มรรคได้ผลขึ้นตึงวันตึงวันเน่อ ใผมีอะหยังจะอู้จะจ๋ากับตุ๊ลุงอู้เน่อ โอ้ ตะวานี่เสียท่าไปหน่อย เมื่อยขำโรงพยาบาล ฮัลโหล เจ้า สวัสดีเจ้าตุ๊ลุง เออ ฟังตุ๊ลุงตึงวันเลยเจ้า โอ้ แต่ ตุ๊ลุงเจ้า เจ้า อันไปถวายเทียนพรรษาเนี่ย เอาเล่มเดียวได้ก่อเจ้า เออ เล่มเดียวก่ะ เจ้า ได้ก่ะ สองเล่มก็ได้ เล่มเดียวก็ได้ เจ้า เออ เอาไปตานเต๊อะ กี่เล่มก็ได้เน่อ เจ้า เป๋นหยัง ขอบคุณนะคะ เจ้า เจ้า ตานเล่มเดียวก็ได้เน่อ ตานเตียนนะ กันว่าเฮาเข้าใจ๋ ฮะ เตียนมันนักล้ำไปฮะ จะเอาหลอดไฟก็ได้ ได้ตึงสองอย่าง เอาเฮาว่านะ บ่ใจ้เอาคนอื่นว่านะ กำบ่ได้ยินตุ๊เจ้าเปิ้นว่า นัตตี้เอาหลอดไฟหยังหมู่นี้ก็ อนาปนาอยู่เน่อเฮา ตุ๊เจ้าเปิ้นบ่ว่าหยัง เปิ้นบ่กำหนดกฎเกณฑ์หยัง ฮัลโหล ฮัลโหล โอ้ กราบไหว้สาบารมีธรรมครูบาครับ เออ อันนี้โทรมาจากขันแก้วเด้อ ตี้ไหนก็ บ้านขันแก้ว โอ้ หันดงครับ ขันแก้วงัวลายแหละ ครับผม เออ เขาฟังหลวงพ่อหลวงปู่นี่ม่วนเนาะ ฮะ เปิ้นเตศน์ม่วน ใผ ครูบานะ เออ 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 ตุ๊ลุงเนี่ยกะ เออ ตุ๊ลุงเนี่ยเนาะ ครับผม เออ มันฟังแล้วมันสบายใจ๋ เออ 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 รู้สึกว่าตุ๊ลุงนี่เตศน์แบบฟังง่ายๆ อะเนาะ เออ ฟังง่ายนะ ครับผม เออ เอาง่ายๆ บ่เอาตะวันมาจกแล้วนรกมาขู่หยัง เออ เออ แต่เอากำพื้นบ้านเนี่ยเนาะ เออ เออ รู้สึกว่า ง่ายนะ ได้ฟังแล้วก็ดีใจ๋ครับ เออ เอา หลายคนตี้เปิ้นบ่ฮู้ ผมก็ได้บอกไปเนาะว่า โอ้ 6 โมงนี่ฟัง เออ ฟังตุ๊ลุงเนี่ยมัน เออ เออ เดี๋ยวนี้เปิ้นเตศน์ฟังได้เข้าใจ๋ง่าย ละอ่อนก็ฟัง เออ คนเฒ่าก็ฟัง เออ นะครับ เออ มันดี แล้วก็ เออ บ่ได้ไปไหว้ไปสาครูบาเถิงวัดเนาะ บ่เป๋นหยัง ครับ อยู่บ้านไหว้ก็ได้เนาะ ครับผม จ๋าเติง เอา เตศน์แล้วเปิ้นก็ปั๋นปอน เออ ฟังกั๋น เออ พ่อบ้านแม่บ้าน โอ้ ม่วนครับ เออ ม่วนเนาะ ครับผม ผมฟังตุ๊ลุงเตศน์ธรรมมา โต้ สมัยตั้งแต่ละอ่อนนั่นเนาะ โอ้ อันกะ ครับ ต้อง เออ บ่าเดี่ยวนะครับ เออ ได้ยิน โอ้ เกื้อนป้อมีแล้วเนาะ เออ บ่าเดี่ยวนี้ป้อก็บ่มีละ เออ เอาลูก ลูกก็ฟังต่อมาแถมนั่นแหละ เอาลูกแตนเนาะ ครับผม เออ ลูกแตนป้อ ครับ โอ้ ม่วนดี เป๋นกำใก้ตั๋วเนาะ เออ เออ ใก้ตั๋ว ครับผม อัน เฮาลองสังเกตผ่อนะ ครับ อัน เฮาอยู่ปื้นหลองเข้านะ ครับผม คนมาแอ่วเปืองเมี่ยงเปืองยาปุ้นเถาะ ปอขึ้นอยู่เฮือนแล้วใผบ่ขึ้นไปแล้วเฮ้ย ครับผม เฮากึ๊ดใจ๋ผ่อเต๊อะ ครับ อันใดตี้มันยากๆ นี่ใผบ่ใค่หุมนะ ครับผม เออ อยู่ปื้นหลองเข้านี่บึดหมอนึ่งมาแอ่ว หมอนึ่งมาแอ่วเนาะ ครับ มันยกก้นก็นั่งฟ้ากั๋นแล้วมันม่วนได้ ม่วน เออ เออ แบบต๋ามของเฮาฮู้กั๋นนะด้า เออ เออ ครับ ม่วนแต๊ ฮู้ ไหว้สาของ เออ ตุ๊ลุงเก็บไปมันนั่นแหละ โอ้ บ่ต้องแยงวัน โอ้ เข้าภาษาประเทศทุกมันแยงสักวันเนาะ เออ บ่ยาก บ่มีวันเสาร์วันอาทิตย์ ครับผม เออ เออ เอา ม่วนแต๊ เออ อันเนี้ย กำตี้มันง่ายๆ อย่างเงี้ย มันมีคนชอบนะ ครับ กำตี้มัน นะ ขอตุ๊ลุงเอาอัน กำพังเพยอย่างเงี้ยมาเตศน์นะ มันฟังง่ายดี ฟันธงนะ ครับผม เออ ฟังง่ายเนาะ ครับ เออ โอ้ ง่ายดีแต๊ ดีก็ว่าดี ครับ บ่ดีก็ว่าบ่ดี ครับ เอา ครับ ตุ๊ลุงเอาเนี่ย เอาตี้ว่าเฮาอยู่ปื้นหลองเข้าเนี่ยนะ ครับผม มันง่ายนะ ครับ เออ เออ ไปสวนไปไฮ่หยังมาก็เอาขวบกละไว้ก็นั่งโคมแล้วเนาะ ครับ มันง่ายนะ เอา เออ กำเก่านี่มันเป๋นกำสอนด้วยเนาะ เออ ครับ ถ้าเอาขึ้นเฮือนใหม่แล้วมีใผไปแอ่ว มันได้ส้อยตี๋น ได้เจ็ดตี๋นขึ้นเฮือนเนาะ ครับ อันนี้มันได้ส้อยละ ปุ๊บปั๊บก็นั่งละเนาะ ม่วนแต๊ เออ เปืองเมี่ยงเปืองยา เอานั้นมาเตศน์ทางบ้านเนาะตุ๊ลุง อะหยัง อันดาบดีไว้ในปักนี่น่ะ คนลวกไว้ในใจ๋ เออ เออ มาเตศน์กำเนาะ เออ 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 เอากั๋น เออ คนมันบ่ค่อยเข้าใจ๋แต๊ เออ บ่าเดี่ยวจ้ะ วันพูกเนาะ ครับผม เออ เออ ครับ ตุ๊ลุงเนาะ ขอบคุณ เออ เนาะ บุญฮักษาเด้อ ไหว้สาครับ เออ โอ้ ลงกั๋นดีแต๊เฮ้ย ป้อออกบ้านขันแก้วงัวลาย เออ อู้ลงกั๋นดีกว่า มาหันกั๋นกำเตื้อ เหมือนกับปะกั๋นเป๋น 20 ปี๋ อะโหล ครับ ตุ๊ลุง โอ้ ครับ หายเมื่อยเลยนะครับ ไปฮู้จะใดว่าตุ๊ลุงเมื่อย เออ เฮาก็นอนด้วยกั๋นแล้ว แต่ว่าจ๋ำได้ก่อ กอนกา ครับ สาครกา ครับผม หายแล้วเฮ้ย นั่งฟังตุ๊ลุงเนี่ย ม่วน โอ้ คุณนคร นอนด้วยกั๋นเนาะ ครับ โอ้ แต่ว่าจะต๋ายได้เฮ้ย สั่นยงยงยงอะ หนาว มาเมื่อยตังนอกหั้นกา ฮะ ฮะ ออกมาเมื่อยตังนอก เออ ออกมาเมื่อยตังนอก หมอก็ดีนะวะ ครับ เอายาหยังเขาใส่ วันนี้หื้อไปแหมวะ อ๋อ หื้อไปตี้สวนสนนะ อ๋อ ครับ ครับ เออ เออ ก็ว่าไปฮู้อย่างใดว่าตุ๊ลุงเมื่อย อิดก็อิดอะฮะ เออ มาแผวตึงเหมาสักอย่าง ขึ้นนอนตี้นอนเลย ห่มผ้าตวบเลย จะได้ดีแล้วเนาะ ตุ๊ลุงเนาะ เออ บ่าเดี่ยวนี้เข้า สบม. ครับผม ครับ สบายใจ๋นะตุ๊ลุงเนาะ ครับ กิ๋นข้าวงายละ ครับผม กิ๋นข้าวงายกับหยัง หมูแดงอะ โอ้ นี่เมื่อเจ๊าได้กิ๋นนั่นกะ กาแฟขนมปังไง เออ ง่ายๆ เออ เออ คุณวิรัตเนี่ยบ่โทรมาหาตุ๊ลุงด้วยนะ ฟังกะ ฟังกะ เออ เออ ฟังอยู่เนาะ ตลอดอะ ครับผม บอกเนอะ 121058 เนาะ ครับผม โชคดีเนอะ ครับ พรเนอะ ครับ ครับ บุญฮักษาเนอะ ปันหอมปันหาย เออ เปื้อนตี้อยู่ห้องไตเดียวกั๋น โทรมา ฮัลโหล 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 เอ้า กำนี้ เจ้า ตุ๊ลุง เออ อ๋อ ตุ๊ลุงเจ้า เจ้า อ๋อ ไหว้สาเจ้า เออ เตศน์ม่วนแต๊ม่วนว่าเจ้า โอ้ บ่าเดี่ยวนี้นะ เออ ฟังตุ๊ลุงมาเนี่ยเป๋นละอ่อนแล้วเนอะ โอ้ ไป โอ้ โอ้ ต้องฮอดบ่าเดี่ยว ดีใจ๋ม่วนอกม่วนใจ๋ เออ ฟังแล้วได้ความฮู้จ้า เออ เออ เจ้า เออ เออ เนาะ บ้านนี้เปิ้นฟังกั๋นตึงบ้านตึงจอง โอ้ ตุ๊ลุง บ้านหยัง โอ้ บ้านป่าไผ่เจ้า ป่าไผ่สันทรายอะ ไผ่แม่ริมเจ้า เออ ป่าไผ่นี่กะ เจ้า โอ้ ยินดีนะ เดี๋ยวนี้คนเฒ่าคนแก่เปิ้นว่าใค่ตุ๊ลุงเตศน์น่ะ ตุ๊จกเจ้า เปิ้นใค่ฟังว่าคนเฒ่าเจ้า เออ เออ สักวันก่อนเนาะ เจ้า สักวันก่อน เจ้า เออ เออ โอ้ ไหว้สาเจ้า เออ ตุ๊จก ขอหื้อตุ๊ลุง อายุมั่นขวัญยืนมั่นๆ นะเจ้า โอ้ สาธุ เจ้า แม่ออกปั๋นปอนหื้อตุ๊ลุง เจ้า ขอตุ๊ลุงอยู่เมินๆ เน่อ ป้าไพแม่ริมเนาะ เจ้า ยินดีขอบคุณเน่อ ป้อออกแม่ออกบ้านป้าไพ เจ้า เข้าหาศีลหาธรรมไปตึงวันตึงวันเต๊อะเฮ้ย เจ้า เอ้า มันมีหยังเป๋นตี้จั้งตี้เปิ้งแล้ว โอ้ ฟังตุ๊ลุงนี่ตึงวัน ตึงวัน เอาน้ำธรรมกำสอนเนี่ยเป๋นตี้จั้งตี้เปิ้ง เจ้า เตียละเจ้า บุญฮักษาเน่อ เจ้า โอ้ ยินดี ยินดีกับป้ออุ๊ย แม่อุ๊ย ป้อหนาน ป้อน้อย ปี้ป้าน้าอา บ้านป้าไพ ป้าไพต้นเผิ้ง ฮัลโหล ฮัลโหล นมัสการเจ้าตุ๊ลุง จากละปูนนะเจ้า ละปูน เจ้า บ้านร่องกาจัก บ้าน เจ้า บ้านร่องกาจักเนาะ เจ้า วันนี้บ่ได้ฟังตุ๊ลุงเน่อ แต่ว่าแม่เอาหลอดไฟไปถวายตุ๊ลุงนะเจ้า อั้นกา เจ้า หื้อใผเอามา แม่เจ้า น้อง ฮะ แม่เป๋นลูกเด็กมา อั้นกา เจ้า บ่าเดี่ยวนี้อยู่ตี้ไหนหั้น อยู่กาจักเนี่ยเจ้า ไปปู๊นละ บ่ได้ไปเตื้อเจ้า กับสตางค์แหมเนาะ เจ้า เอ้า ใบไม้เซ็ง เอ้า บุญฮักษาเน่อ ตุ๊ลุงสบายอะ อ้อ วันนี้แจ๋ว ความดันสูงเนี่ย ความดัน 200 ป๋ายก่อน เจ้าก็ว่า อยู่กับเจ้า ตุ๊ลุงได้มาจัดรายการเจ้าเนี่ย มาอยู่อะเจ้า เจ้า แต่ยังไม่เจ้าตุ๊ลุง บุญฮักษาเน่อ เอาหลอดไฟไปตานตวย เอากระตางมาตาน ใบไม้ฮ้อนๆ ฮัดเหียเรียบร้อย ตั้งแต่ 001 ไปแผวปู๊นน่ะ 100 ใบปู๊นน่ะ โอ้ ขอหื้อบุญปกปักฮักษา ตุ๊ลุงก็ดีอกดีใจ๋ ใผใค่ตานอะหยังก็ตานเน่อ ยินดีแต๊ วันนี้พระครูมูลเปิ้นเอาคุยมาตานว่ะ มาตานเขาฮ้องส่งไป จัดม่วนนะ จะเป่าหื้อฟังเน่อ เล่นพ่องแต๊พ่องเอาเฮ้ย อย่ามาเข่งหน้าเข่งต๋าเข่งใส่กั๋นนี่บ่ม่วน บ่ว่าผัวบ่ว่าเมียเน่อ บ่ว่าลูกบ่ว่าป้อว่าแม่ ไปหน้าบูดหน้าบึ้งใส่กั๋นนี่บ่มีสาระ บ่มีประโยชน์ บ่สร้างสรรค์นะ แน่ก็จะผิดหัว ฮัลโหล ฮัลโหล เอ้า นมัสการเจ้าตุ๊ลุง ตันใจ๋ก่อว่าเต๊อะ หยังก่อเจ้า ตุ๊ลุงตอบ มั่นใจ๋แล้วก็ดีใจ๋เจ้าตี้ได้ฟัง ตันอกตันใจ๋ก่อ อ้อ หยังก่อเจ้า มันบ่ต้องเมินเนาะ บ่ต้องกิ้งๆ หลายเตื้อเนาะ เจ้า อัน กิ้งมา ถามตุ๊ลุงอะเจ้า ฮะ ข้าถามว่าอันตี้เปิ้นบอกว่าอันตี้ลูกต๋ายเนาะ ป้อแม่ตานกับข้าวหื้อบ่ได้กิ๋น แล้วก็อ้ายกับปี้ตานหื้อน้องก็บ่ได้กิ๋น เนี่ยเจ้า มันแต๊บ่ฮะ บ่แต๊เน่อ บ่แต๊นะเจ้าเนาะ บ่แต๊ คนตี้ว่านั้นเป๋นคนบ่แหลมแต้มแต๊หยังฮู้ อ๋อ จะฟังคนเฒ่าคนใหญ่เปิ้นอู้ จะข้องใจ๋ว่า เอ๊ะ เฮาตั้งใจ๋ตี้จะทำบุญหรือหยัง บ่ได้ อ๋อ คนต๋าย คนเฒ่าก็จ้างเต๊อะ บ่แหลมแต้มแต๊บ่ได้ เนาะ คนน่ะกึ๊ดใจ๋ได้อย่างใดก็ว่าอย่างอั้นไปได้จะใด เนาะ อ้อ คนอย่างอั้นกู้คนนี่บ่ม่วนจะใดเนาะ เจ้า เนี่ยบ่มีสร้างสรรค์นะ บ่มีปิยวาจ๋าตี้ตุ๊ลุงอู้ตะเกียะเนาะ แล้วอันตี้ว่าผีไตโหงนี่หยังเถิงตานนอกวัดตวยเจ้า อันนั้นก็ มันเจ้าป้อนะ เปิ้นว่าอย่างอี้ เจ้า มันต๋ายโหงแล้วก็ตานขันข้าวหื้อไป ก็ไปถามว่าอันตานอะหยังได้กิ๋นก็บ่ได้กิ๋น เอี้ย เจ้า โอ้ เป๋นจะใดอ้อ ข้าก็ตานไปแต๊ๆ สูตานในวัดลูก เอี้ย มันปิ้นกำน้อยเดียว สูตานในวัดลูก บ่ได้กิ๋น อย่าได้ผีเสื้อวัดบ่หื้อกูเข้า เอี้ย อ๋อ ว่าไปอันเนาะ มันใจ๊กำนะ เจ้า ตี้มันบ่ถูกต้องอะ เจ้า มันก็เลยแก้ตั๋วมันนะ อย่างคนเฮาแก้ตั๋วน่ะกะ เจ้า เปิ้นว่าตานไปแล้วบ่ได้กิ๋น เจ้า ก็ยังอีใดก็ตานนะ ใค่เถิงวันน่ะ เจ้า สูตานในวัดลูก เอี้ย คนเฮาก็กั๋ว กั๋วอันญาติบ่ได้กิ๋นก็ไปตานนอกวัดปู๊น ความจริงมันแต๊ๆ ตานตี้ไหนก็ได้กิ๋น เจ้า เปิ้นอยู่อเมริกาปู๊น เปิ้นตานกับข้าวเจียงใหม่เพี้ย เจ้า ยังได้กิ๋น อ้อ อ๋อ แต่ก่อนมีความคิดตี้ว่าข้องใจ๋มาอี้ตลอด แล้วเจ้าก็เลยโทรมาหาตุ๊ลุง บ่า เนาะ ข้องใจ๋เน่อ โทรมาจากสันป่าตองอะเจ้า โอ้ สันป่าตองไว้ก่า เจ้า เออ ลบเหียเน่อ กระดานนี่นะ เจ้า กระดานนี่ลบเหียเลย เจ้า ตานตี้ไหนก็ได้กิ๋นหมดอะ เจ้า อย่างตุ๊ลุงเกยอธิบายหื้อฟังนะ คนตี้จะได้กิ๋นก็มีเปรตอย่างเดียว หมู่นั้นไปเกิดเป๋นสัตว์เดรัจฉาน ก็ไปตกมรณะ ก็เป๋นอสุรกาย เปิ้นมีอาหารของเปิ้นแล้ว เปรตนี่อาศัยปี้น้องตานไปหื้อ เป๋นเปรตเป๋นผีอะ ข้องค้างสวนเลือกไรนากามเขตประเทศตี้ใก้ตี้ไก๋อะ แถวอเมริกาปู้น ตี้ใก้ตี้ไก๋เนาะ ได้เน่อ อันความคิดของข้าเจ้านี่ถูกต้องแล้วเนาะ ตี้ว่าอ่านว่ามันบ่ใจ้อะเนาะ โอเค ตั้งแต่แรกมาแล้วนะเจ้า ตี้เปิ้นว่าเรื่องเนี้ยเจ้า เออ โอเค วันนี้เฮาตั้งใจ๋ทำบุญแล้วจะได้มีอี้ตุยอะเจ้า เออ เอา บ่ถ้าสงสัยเน่อ เจ้า เอาแปรงลบกระดานนั้นออกหื้อเน่อ เอา ลบแล้ว เจ้า ลบแล้ว ลบแล้ว เจ้า เออ หมดสงสัยเหีย เจ้า เออ ขำอยู่ฮะเนาะ เจ้า ขอบคุณ เออ บุญฮักษา โอ้ บ่าเดี่ยวนี้ โอ้ เอาใจ๋กั๋น ขอแถมสักลายเต๊อะ ฮัลโหล ไหว้สาเจ้า ตุ๊ป้อเจ้า เจ้า ได้ข่าวว่าเมื่อยกะ โอ้ ไปผิดอะหยังมาเจ้า บ่กิ๋นอะหยัง ว่าไปผิดอะหยังมา บ่ผิดกับใผสักคนอะ บ่ได้ผิดอะ หน้าตี้เทคนิค เปิ้นฮักษาตุ๊ป้ออย่างใดถึงเมื่อยอะ อ๋อ อย่างเก่านั่นน่ะ แต่มันไปเมื่อยใดบ่ฮู้เนาะ เอ็กซิเดนต์ เอ็กซิเดนต์ แต่ได้ยินเสียงเป่าขลุ่ยได้ก็หื้อเป๋นหยังละก้า เป๋นก้า เป๋นเจ้าคณะเนาะ เออ เป๋นเจ้าคณะอำเภอ กั๋วเปิ้นบ่ฮู้เนาะ วันนี้ตุ๊ป้อจะไปแถมอี้ เออ เปิ้นหื้อไปใส่ยาแถม แต่ว่าเปิ้นใส่ยาสองหลอด อ๋อ วันนี้หื้อไปเติมแถม กั๋วเลือดเป๋นปิ๊ดอะ เปิ้นว่า ก็แถมหม้อ เจ้า ถ้าเป๋นได้ยิ่งใด ฟอกต่อไปเนาะ ฮะ ถ้าเป๋นก็ฟอกต่อไปเนาะ อ๋อ มันเป๋น ฟอกเลือดอะ เออ เออ ฟอกเลือดนะ เจ้า เออ ฟอกเลือดต่อไปแถม ก็ได้ยินเขาเจ้าฟ้องมาโดยตางเนี่ย ฮะ ฟ้องจอดรถโทรศัพท์เนี่ยเดี๋ยวน่ะ ฮะ วันนี้บ่ได้ทำงาน ไปไก๋ เออ ได้ยินตุ๊ป้ออู้ว่าตุ๊เจ้า อันตุ๊ป้อเมื่อย เขาเจ้าก็จอดรถโทรข้างตางนั่นเดี๋ยวน่ะ โอ้ อัน เหรอ จอดรถอะเจ้า เออ เสียงรถบื้อๆ บ้าๆ ยังโซ่ๆ ซ่า ๆ ได้กะ เออ วันนี้ตุ๊ป้อจะไปแถมอี้ เออ แต่ว่าเจ้ามีหางดงบุญ เจ้าบ่ได้ไปหาหรอก เออ ช่วงนี้หยุดงานหลายวันอยู่ โอ้ อันกะ จะไปดูเปิ้นจี่บ่าไฟ โอ้โห ดูกั๋นนะเจ้า เออ ถ้าอย่างใด วันพูกเน่อ เจ้า เปิ้นจี่บ่าไฟหมื่น สบายนะเจ้า เออ หายโฮง บ่ต้องโฮงนะ ฮักษา โอ้ มาแถมแล้ว เอ้า เอาใจ๋กั๋นนะ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง สายสุดท้ายแล้วเนาะ เออ สุดท้ายละ ก๋ำลังใจ๋หื้อตุ๊ลุงก็แล้วกั๋น โอ้ เป๋นก๋ำลังใจ๋ ขอหื้อหายไวๆ เนาะ โอ้ เป๋นก๋ำลังใจ๋ ว่าได้ยินเป่าขลุ่ยแล้วก็น่าจะดีขึ้น โอ้ ดีขึ้น ขอ บ่แน่ละ หายไข้ไวๆ วันนี้ตุ๊ลุงขอดีขึ้น ดีขึ้นทุกวันแล้ว นะเจ้า เออ ว่าถ้าตุ๊ลุงยังฟังเนี่ย ก็คนฟังก็คงสบายใจ๋ขึ้นนักเลย เออ เจ้า อ๋อ แล้วก็อยากฝากแค่เนี้ยค่ะ เจ้า บุญฮักษาเน่อ เจ้า เป็นกำลังใจให้เธอ เป็นกำลังใจให้เธอ โอ้ ร่าเริงนะ ตุ๊ลุงนะ เอาละเนาะ ของเออ มาแถมแล้ว เฮ้ย มันบ่ใจ้เป๋นตะตุ๊ลุงนะ ฮัลโหล ครับ ขอสักสายนะครับ เออ เอา โอ้ ขอหื้อบุญงามความดีบารมีของตุ๊ลุง ปกปักรักษาตุ๊ลุงครับ ครับ ขอหื้อแคล้วคลาดนะครับ ครับ เจ็บไข้ได้ป่วยก็ โอ้ ครับ อยู่เป๋นร่มโพธิ์ร่มไทร เป๋นตี้เปิ้งของศรัทธานาบุญครับ ครับ ผมชอบตั้งแต่กี้อะ อันอู้กั๋นปื๊นหลองข้าวดีเลย อู้กั๋นบนเฮือนเนี่ย โอ้โห มันจับอกจับใจ๋ครับ 1 ชั่วโมงนี่ผมว่าน้อยไปอยู่นะ ใค่มีเมื่อวานเนาะ ตุ๊ลุง เออ เมื่อวานเนาะ เออ เบื่อเมื่อเจ๊า เออ มัวเวียกมัวก๋านกั๋นเนี่ยเนาะ เออ ฟังผมตั้งฟังเนี่ยครับ ถ้าเป๋นไปได้นะ ขอเสนอแนะว่าตุ๊ลุงสละเวลาเมื่อวานสักชั่วโมงนะครับ ครับ กิ๋นข้าวตอนแล้วก็อย่าง โอ้ จะได้ฟังน้ำฟังธรรมพ่อง เมื่อเจ๊านี่ก็มัวไปต้งไปนากั๋น บางทีก็บ่ได้ฟังเนี่ยครับ มันเวลามันบ่มี ครับ โชคดีเน่อ ครับ บุญฮักษา บุญฮักษา ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโชคมีลาภ ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ กำลังใจให้เธอ จากสารภีนะตุ๊ลุง โอ้ สารภี เจ้า อ่ะ โอ้ มันฟอกเลือดนั่นก็ เออ เออ แล้วก็ไอ้ตุ๊ลุงมันเป๋นเพราะอาก๋านซิวเนาะ ฮะ มันมีเป๋นบางครั้งอะตุ๊ลุง เออ เออ เป๋นบางครั้ง เจ้า เจ้า บ่เป๋นหยัง ตุ๊ลุงก็ใจ๋แข็งนะเจ้า โอ้ ร้อย เอานะเจ้า 150% น่ะ เจ้า ถ้าสมมุติว่ามีอะหยังก็จ้างฮะ ตุ๊ลุงใจ๋แข็งแล้วนะเจ้า อ๋อ ใจ๋แข็ง ใจ๋อ่อนนะเจ้า เออ ถ้าใจ๋อ่อนแล้วมันจะไปเลยนะคะ โอ้ ใจ๋นี่เป๋นอันดับหนึ่งลูก อ่า ถ้ามีอาก๋านอย่างถ้าเวลาตุ๊ลุงฟอกเลือดฟอกอย่างนี้นะ เออ ตุ๊ลุงใจ๋แข็ง ตุ๊ลุง ใจ๋แข็ง เพราะว่าแต่ก่อนเจ้า โอ้ โรงพยาบาลเนาะ เออ เจ้าก็บอกผู้คนไข้ผู้คนนี้อะ ให้ใจ๋แข็ง เอ้า หายอะ เออ หาย หายไปเกิ่งละ เจ้า เริ่มแรกตี้ใจ๋ลอ เจ้า ถ้าใจ๋เหวกับเหวหมดอะ เจ้า ลุง ตุ๊ลุงจะ เออ ใจ๋แข็งอย่างเจ้าว่านะ พระเจ้าอยู่หัวเปิ้นว่า ก็ฟังตุ๊ลุงตึงวันน่ะ เออ จันโทรตั้งแต่เจ๊า บ่ตันเปิ้น เจ้า บ่ตันเปิ้น เออ มันบ่เข้าเลยเจ้า แฟนรายก๋านของตุ๊ลุงมันนักเนาะ เจ้า บ่ใค่ใผยึดมั่นถือมั่นเต้าใดนักนะ ตุ๊ลุงนี่นะ เจ้า บ่เป๋นของใผสักคนนะ เอาง่ายๆ เนาะ เจ้า เป๋นของคนตึงหมู่เนี่ย ขอให้ตุ๊ลุงใจ๋แข็งตลอด เออ ตลอดนะเจ้า เออ เจ้า วิถีคงคาศาลาคีรี เจ้า ครับ บ่ใจ้ของใผ เจ้า เออ ตุ๊ลุงก็บ่ใจ้ของใผ เจ้า ของ บ่ใจ้ของ ก็ไปหันว่าตุ๊ลุงเนาะ ฮะ หมอก็น่าจะดูอาก๋านนำก้าวันนี้ เออ วันนี้เปิ้นไปดูอาก๋านนำกำ แต่ก่อนเจ้าก็อยู่สวนดองนะตุ๊ลุง ฮะ อยู่ไหนก็ แต่ก่อนเจ้าก็อยู่สวนดองนะเจ้า อ๋อ สวนดองนี่กา เจ้า ก็ช่วยหมอฟอกเลือดพ่องเนี่ยเจ้า อั้นกา เจ้า เออ ดีแต๊ สมัยหลวงปู่แหวนแล้วคือ อยู่ตึก สมัยหลวงปู่แล้วเจ้า ฮะ ปู่ก็ไปต๋ายฮะเจ้า เออ มรณภาพฮะเจ้า เออ เจ้า ชั้น 2 เนาะ เจ้า หลวงปู่แหวนน่ะ ค่ะ เตี้ยนะตุ๊ลุงนะเจ้า เออ บุญฮักษา ตุ๊ลุงเน่อ ใจ๋แข็งนะเจ้า เจ้า อุด ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนเน่อ ฮับปอนเน่อ ตุ๊ลุงจะหื้อปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง